অনরা ভালা আছন না বেক্কুনে? শীতকাল গিয়ে গই, এহন এক্কিনি গরম হাল আইস্যে দে ন? আচ্ছা। তে আঁরা একটু একটু গরম পইল্লেও এত অতিরিক্ত গরমর চাপ নয়, নয় না? তো আজি আঁরা হারত আইস্যি, ইয়ান তো বেক্কুনে জানন ন? আঁরা সুদুল কান্তি বড়ুয়ার বাবা অইলদে হন দেবেন্দ্রলাল বড়ুয়া, মা অইলদে সুজাতা বড়ুয়া এবং ইতারার কন্যা অইলদে স্নিগ্ধা বড়ুয়ার উপলক্ষ গরিনা। স্নিগ্ধা বড়ুয়া আরেক্কান ছোড নাম আছে, মৌ, এই ছোড নাম, এই মৌ, তারার উদ্দেশ্যে গরিনা, সুদুল কান্তি বড়ুয়াত্তুন বউ উগ্গুয়া আছে তখন, রূপসী বড়ুয়া, রূপসী বড়ুয়া ন? হ্যাঁ, বউ উগ্গুয়া আছে কেন ন? না, আছে তো না, নাকি? হ্যাঁ, আছে। তো ইতারার উদ্দেশ্যে গরিনা দেবেন্দ্রলাল বড়ুয়া, সুজাতা বড়ুয়া, ও, ইবা, আচ্ছা, সুদুল কান্তি বড়ুয়ার সেনাপতি। আচ্ছা, চিন্নি। হ্যাঁ, তই আঁরা ইতারার উদ্দেশ্য গরিনা, বিশেষ গরি আঁরার দেবেন্দ্রলাল বড়ুয়া, সুজাতা বড়ুয়া এবং স্নিগ্ধা বড়ুয়ারে কেন্দ্র গরিনা বিশেষ গরি নয় না, এবং আরো অপর সকল জ্ঞাতিগণর উদ্দেশ্য গরিনা আজিয়ার এই অনুষ্ঠান। তো এই অনুষ্ঠানর মধ্যে আঁরা কিছুক্ষণ ধর্ম হতা হইবার আগদি সেই ত্রিলোক পূজ্য, ত্রিলোক শাস্তা, মহাকারুণিক তথাগত সম্যক সম্বুদ্ধের উদ্দেশ্যে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরির আঁরার রাঙ্গামাটি রাজবন বিহারর প্রতিষ্ঠাতা অধ্যক্ষ বেক্কুনর পরম কল্যাণ মিত্র আর্য শ্রাবক পরম পূজ্য বনভান্তের উদ্দেশ্যে নত শিরে বন্দনা নিবেদন গরি। এবং আরো বন্দনা নিবেদন গরি, অনরা বেক্কুনে চিনন জানন, যিবা আঁরার চাঁদগাঁও শাক্যমুনি বৌদ্ধ বিহারর সুযোগ্য অধ্যক্ষ এবং বাংলাদেশ তথা বিশ্বর আনাচে কানাচে বিভিন্ন জাগার মধ্যে যার ধর্ম দেশনা শুনে এবং বিভিন্ন জাগার মধ্যে যার বিভিন্ন ধর্মর, আঁরার ধর্মর বিভিন্ন জাগার মধ্যে অবদান রইয়ে আঁরার পরম শ্রদ্ধেয় এস লোকজিৎ ভান্তে মহোদয়, ভান্তের উদ্দেশ্য বন্দনা নিবেদন গরি। এবং আর বড় ভান্তে, আয়ুষ্মান ভিক্ষু সংঘ এবং উপাসক উপাসিকা তথা এবং যারার উদ্দেশ্যে গরি দেবেন্দ্রলাল বড়ুয়া, সুজাতা বড়ুয়া এবং স্নিগ্ধা বড়ুয়া মৌ তথা আরো যারা এডে উপস্থিত অইয়ে, উপস্থিত ন অয়, তারা সহ সকল প্রাণীর উদ্দেশ্যে আঁর জন্ম জন্মান্তরর এবং ইহজন্মর যে পুণ্যরাশি সঞ্চিত অইয়ে, সকল পুণ্যরাশি বেক্কুনর হিত সুখ মঙ্গল কামনা গরিনা, নির্বাণ শান্তি কামনা গরিনা যাবতীয় পুণ্যরাশি দান গরি। তে আজিয়া আঁরা এই মধ্যে আঁরা মূলত আঁরার শ্রদ্ধেয় ভান্তে তো কিন্তু ধর্ম সম্মানিত সভাপতি ভান্তে, কিন্তু সভাপতি ভান্তে কম হয় এনে সাধারণত, কিন্তু কম হইলেও ভান্তের অঙ্গে আজিয়া আঁরা ভাগাভাগি গইজ্জুম এরি কেন নয় না? তই কিছুক্ষণ ধর্ম হতা হইয়ুম, ইর মধ্যে অনারার এনে হনো বিষয় যদি থাকে, হন, এই বিষয়র তো আলোচনা গরিত ফাইজ্জুম, অথবা মেত্তাবংশ ভান্তে নিজত্তুনও হওয়া আরম্ভ গরিত ফাইজ্জুম, দোনোয়ান, অনার হনো সমস্যা নাই। হ্যাঁ, ও, লেখি নি। কারণ ওই জানে তো মেত্তাবংশ ভান্তে জিজ্ঞেস করে। আচ্ছা, ইয়ান জানে তো, সেই কারণে জানে লেখি নি দে। হ্যাঁ? আচ্ছা, সুদুল কান্তি বড়ুয়ার বড় ভাই। আচ্ছা। বৌদ্ধ ধর্ম দেশনা ব্যাখ্যা করার জন্য অর্থ হলো চার আর্য সত্য ব্যাখ্যা করা, দুঃখ সত্য, দুঃখ সমুদয় সত্য, দুঃখ নিরোধ সত্য, মার্গ সত্য। ভান্তেকে বন্দনা সহকারে দেশনা করার জন্য বিনীতভাবে প্রার্থনা করছি। এবং আর উগ্গুয়া অইলদে শেষদি গরিনে উগ্গুয়া তৃষ্ণা লেখি দিয়ে কেনে। এখন তৃষ্ণা কি উৎপন্ন গরিবাল্লাই হইতাম নাকি উৎপন্ন ন গরিবাল্লাই হইয়ুম দে? ক্ষয় গরিবাল্লাই। কারণ শেষদি তৃষ্ণাগান উজু গরি লেখি দিয়ে তো, তো সে কারণে জিজ্ঞেস গরি দিই। আচ্ছা, এনে আমি বুঝছি, তারপরে এক্কিনি জিজ্ঞেস গরি দিয়ে, আসলে মূলত বাইচ্চুম হদিন না নয়, মরণর হনো বিশ্বাস আছে না? চন না, আঁরা স্নিগ্ধা বড়ুয়া মারা গিয়ে দে অল্প বয়সে ন, অ না নয়? তো হদিনও বাইচ্চুম, যতদিন বাঁচি, বেক্কুনর অঙ্গে খুশি মনে থাকিনে, আঁরা যেত্তে আয়ু শেষ অইবো, এত্তে কি যাইয়ুমগই দে এরি কেনে, আর তৃষ্ণা ক্ষয় অইলে নির্বাণ, তৃষ্ণা ক্ষয় ন অইলে ভবচক্করত মধ্যে কি ঘুইজ্জুম দে এরি। তো ঘুইজ্জুম দে, ঘুরনর মধ্যে আবার ভাগ আছে দে এরি। যারা ভালা হাজ গরিবো, ভালা কুলত যাইবো, আর হারাপ হাজ গইল্লে কি হারাপ কুলত যাইবো। আর যেত্তে তৃষ্ণা ক্ষয় অই যাইবোগই, এত্তে এক্কেবারে নির্বাণ অই যাইবোগই। কি অই যাইবোগই? নির্বাণ অই যাইবোগই। তো আঁরার এই যে উপাসকে যে ইয়ানগান লেখি দিয়ে, হ্যাঁ। ইয়ানর একটু যথার্থতা একটু দেখি। ও আচ্ছা, আর এক্কান বিষয় ইন যদি হইয়ি, ইবা অইল দে, অতীত মানে প্রাণী হত্যার কারণে অল্প আয়ু অইনা জন্মগ্রহণ গরে, মানে গানর কলিরে ব্যাখ্যা গইত্তো হইয়ে দে মূলত, হ্যাঁ। অদে ইবা অইল দে অতীত প্রাণী হত্যাজনিত কারণে অল্প আয়ু নিয়ে এসেছিলে ধরাধামে। আমরা দুজনে সমর্থন ছিল তোমার সেই কর্মে, বুদ্ধের এই নীতি যায় না খণ্ডন কোনো জন্মে। এইবার ওই যিবা গান লেইক্কি, গানর ছন্দ আর কি, গানর ছন্দ। আঁই তো গান গাই ন জানি হিসাবে ওই আঁরা কবিতা হই তো, কবিতা হারে হই দে এরিকেনে। এবার দিকে যদি গান জানিতাম, গানর সুরে এখানে টানি না হইতাম এরিকেনে। আর এনে গলাও তো এখানে ভাঙা ভাঙা, এত সুন্দর অইতো ন গান গাইলে এখানে। তো এহন এডে হঅর ইতারা, মানে স্নিগ্ধ বড়ুয়া আইস্যে যে দুনোজনর সমর্থন আছিল কিন্তু, মানে নয়, হনো একজনে হনো জোর গরিনে, মানে ইবারে জন্মগ্রহণ গরাইয়ে দে নয়, দুনোজনর কি আছিল? সমর্থন আছিল হঅর। আমরা দুজনের সমর্থন ছিল। হ্যাঁ, আচ্ছা, মানে দোনো, আচ্ছা, ইয়ে বুঝাইতে চাই যে, মানে তারার দুজনও এডে সম্পৃক্ত আছিল। আচ্ছা, কর্ম। তইলে ইয়ানও একটু গরি এডে ব্যাখ্যা গরি দিম। তইলে আঁরার ওই উপাসকর যে প্রশ্নগান আছে, আর ইবার কর্ম। আঁই ইউন এক্কান বেড়াই তেড়াই হইয়ুম দেরি, কেন হন? হ্যাঁ, বেড়াই তেড়াই হইলে কেন হন? হ্যাঁ, বেড়াই তেড়াই হইয়ুম, তবে বুঝিত ফারন ফানলার। মানে বুঝিত ফারর মতন গরি না হইয়ুম, মানে হন্নুয়া হন হতাগান হইর এডে ভিতরে ভিতরে উল্লেখ গইজ্জুম এরি কেনে, উল্লেখ গইজ্জুম এরি। তো এহন এই বিষয়গান অইল দে, আঁরা প্রথমবান অইল দে, বুদ্ধ 45 বছর পর্যন্ত, কয় বছর? 45 বছর নয় না, যেহেতু বুদ্ধত্ব লাভ গইজ্জে আর পরিনির্বাণ লাভ গইজ্জে, মাঝখানর সময় হত বছর? 45 বছর। এই 45 বছর পর্যন্ত বুদ্ধ, তথাগত বুদ্ধ যে প্রাণীগণর উদ্দেশ্যে গরিনা, সকল প্রাণীর হিত সুখ মঙ্গল কামনা গরিনা, ধর্ম দেশনা আদি দিয়ে, ইউন বেক্কুন অইল দে, ইন টোটাল হিসাব গইল্লে অইল দে 84,000 ধর্মস্কন্ধ। বেক্কুন অইল দে কি? 84,000 ধর্মস্কন্ধ। এই 84,000 ধর্মস্কন্ধ বেক্কুনেই অইল দে চারি আর্য সত্য। মানে এক কথায় ফুরা ত্রিপিটক ইবাই ফুরাই কি? চারি আর্য সত্য। তবে ওই আঁরা বিভিন্ন সময়র মানে ওই অনুষ্ঠান বা দেশনার উগ্গো সময়র স্বল্পতার কারণে উজু গরি ওই দুঃখ, দুঃখ সমুদয়, দুঃখ নিরোধ, দুঃখ নিরোধর উপায়, দুঃখ নিরোধর উপায় এনগরি হই না শেষ গরি তো, ওই আর ওই দানর হতা ব্যাখ্যা গরা ন যায়, জাতকর হতা ব্যাখ্যা গরা ন যায়, এবং আরো অন্যান্য সূত্র ইউন ব্যাখ্যা গরা ন যায়। তো সে কারণে আঁরার কিছু মানুষর ব্রেইন কমর কারণে, ব্রেইন সংক্ষিপ্ততার কারণে ওই চারি আর্য সত্য হনো ভান্তে যদি হয়, দুঃখ কি বুঝন ফরিবো, দুঃখ সমুদয় কি বুঝন ফরিবো, এনগরি হইলে ইবা হয়তো চারি আর্য সত্যর হতা হইয়ে, আর দানর হতা হইলে হয় দে ইবা চারি আর্য সত্যর হতা ন হয়, ইউন হয়। আসলে দানর ইবা এডে ওই চারি আর্য সত্য যিবা দুঃখ মুক্তির উপায় ন আছে না, ইবা ব্যাখ্যা গইল্লে এডে কিন্তু দানর হতা কি আই যাইবো গই। ওই হতিক্কান মাইনষে শুধু চারি আর্য সত্য ওই গুরাগারা হতিক্কান বন্দনার বই, এনে ওই সংকলিত বই, ইউন ফরি ফরি চারি আর্য সত্য শিক্ষিত, ইতারা তো জীবনর সঙ্গে মিলাই না চারি আর্য সত্য উপলব্ধি গরি ন ফারে এবং ফুরা ত্রিপিটক আদি স্টাডি গরি না চারি আর্য সত্য ন শিখে। ইতারা শিক্ষিত হত্তুন? ওই স্মরণিকা, মরণিকা মাইনষে হতিক্কান ন ছাপায় না। এই স্মরণিকা, মরণিকা, আর্টিকেল টার্টিকেল হতিক্কান আছে দে, এত্তুন শিক্ষিত। তো সে কারণে মনে গরে দে এক্কেবারে ওই দুঃখ, দুঃখ সমুদয়, অনিত্য, দুঃখ, অনাত্মা, শুধু এইমাত্র হতা ইউন হইলে হয় দে ইবা চারি আর্য সত্যর হতা হইয়ে, হনুকে জাতকর হতা হইলে হয় দে ইবা চারি আর্য সত্যর হতা হইয়ে দে না, ওর জাতক হতিক্কা হইরে শেষ গরি দিয়ে, এনগরি হয় না ন হয়? এই ইউন অইল দে মূলত জাতক ইউন কিন্তু চারি আর্য সত্যর অন্তর্ভুক্ত। তবে ইয়ানগান একটু আঁই ধারণার লাই মূলত বিষয়গান একটু গরি ধারণা দিলাম দে। তবে মূল বিষয় আরম্ভ গরি রেডি, হ্যাঁ, মূল বিষয়গান প্রথম অইল দে দুঃখ আর্য সত্য, মানে বুদ্ধ প্রথম দুঃখগান দেহাই দিয়ে, প্রথম কি দেহাই দিয়ে? দুঃখগান দেহাই দিয়ে। তো দুঃখগান তো আঁরা কম বেশি জানি, কিন্তু ভালা গরি উপলব্ধি গরি ন ফারি দে। কেনগরি জানি? ব্যবহারিকভাবে জানি, জ্ঞান দি ন জানি। তো ব্যবহারিকভাবে কিভাবে জানি? যেমন আঁরা জন্ম অইতে হষ্ট ফাই দে ইয়ান বুঝির দে নয় না, ব্যবহারিকভাবে জন্ম, জরা, জরা মানে কি? বুড়া নয় না? জরা মানে কি? বুড়া নয় না? জন্ম, জরা, ব্যাধি, ব্যাধি মানে অসুখ, ব্যাধি মানে কি? অসুখ। তো অসুখ অইলে হষ্ট ফাইদ্দি, দুঃখ ফাইদ্দি, ইয়ান আঁরা নিজরা বুঝিত ফারি না ন ফারি? তবে মাঝে মাঝে একটু হনো খুশিত থাইলে ওই অসুখর সঁতি যে দুঃখগান ফাই, ইয়ান ভুলি যাই গই দে। কিয়র ডিক্কেন? ওই আঁরা বিজলি চমকাইলে যেন মুহূর্তের ভিতরে ফঅর অয়, আবার মুহূর্তের ভিতরে কি? আন্ধার অই যায়গই। তো মুহূর্তের ভিতরে যেত্তে অসুখ অইবো, এত্তে চিন্তা অইয়ে দে, আঁই অসুখত্তুন গম অইলে এক্কেবারে আর হনো প্রাণী হত্যা ন গইজ্জুম, হনো চুরি ন গইজ্জুম, হনো ব্যভিচারি ন গইজ্জুম, হনো অকুশল ন গইজ্জুম, ভালা ফথে চইল্লুম। হত সংকল্প, হত মানস ছিন্নত গরিবো, অয় না নয়? যেত্তে অসুখত্তুন গম অইবো, হনো মিক্কেদি ডিজে গান বাজাই দিলে, এডে যাইনে নাচিবো গই, অয় না নয়? এডে যাইনে কি গরিবো হঅ না? নাচিবো গই। তো এই দুঃখগান আঁরা ভালা গরি উপলব্ধি গরি ন ফারি বিধায়, ওই দুঃখর সঁতি উপলব্ধি গরি এক্কিনি গরি আবার পরবর্তীতে ওই বিজলি চমকাই দে এরকম, মানে এক্কিনি গরি জ্ঞাননান অইয়ে আবার অন্ধকার, অয় না নয়? মানে অজ্ঞান অন্ধকারর মধ্যে ডুবি যাইগই। তইলে এই আঁরাত্তুন তইলে যিয়ুনগুন বুইজ্জুম ভালা গরি বুঝিবার লাই চেষ্টা গইজ্জুম। দুঃখ কি? এই জন্ম দুঃখ, জরা দুঃখ, ব্যাধি দুঃখ, জন্ম, জরা, ব্যাধি, মৃত্যু। মৃত্যু তে দুঃখ বেক্কুনে জানে, অয় না নয়? হনো মিক্কেদি বোমা উগ্গা ফুড়িলে মুহূর্তের ভিতরে তাড়াতাড়ি যাইবো গই না? হনো কে যাইবো গই না? এন্দি যদি হয় টিয়ার শেল মারের, আগর এন্দি যাইবো গই, অয় না নয়? যদি হয় দে এন্দি ঠোস ঠাস ফুড়ে চলো এন্দি যাইগই, ঘর ফুড়িলে হার আগে হনে ঘরত্তুন বাইর অয় তার হনো ঠিক আছে না? হ্যাঁ, তইলে মৃত্যুরে ভয় গরে দে, হারে ভয় গরে দে হঅ না? মৃত্যুরে ভয় গরে দে। ইউন ছাড়াও আঁরা ভুলবশত পর্যন্ত মৃত্যুরে ডরাই নে, আতঙ্ক উডি। ফথদি আঁডি যাইবার সঁতি যদি এক্কান লতা দেখি, কি দেখি হঅ না? লতা দেখি সাপ মনে গরি নে, উবারে গরি নে, উল্টো কি ফাল মারে, ফাল মারে না ন মারে? বউতকে গ্রাম অঞ্চলর মধ্যে যারা বড় অইয়ে, তাল গাছর ডাহদি যাইতেও গাত ছিনছিনাই উডে, অবু কেন্দি হনো ভূত উগ্গা নামের না, অয় না নয়? তো একমাত্র কি ওই মৃত্যুরে ভয় গরে দে। কিয়রে ভয় গরে দে হঅ না? হদে এন্দি বাঁশ ডুয়া আছে, কি ডুয়া আছে দে হঅ না? বাঁশ ডুয়া, হদে বাঁশ ডুয়া আছে দে এন্দি তুই যা, আঁই এন্দি যাইয়ুম দে, অয় না নয়? ডরে ন যায় দে, কিয়র ডরে? মৃত্যুর ডরে। কিয়র ডরে হঅ না? মৃত্যুর ডরে। তো এই ইউনগুন ভালা গরি মনত রাখন ফরিবো দে, আঁরা মৃত্যুরে যে, মৃত্যু ইয়ান দুঃখ দেই তো ডরাই, দুঃখ দেই দে কি ডরাই দে নয় না? এই ইউনগুন ভালা গরি মনত রাখন ফরিবো। এই জন্ম, জরা, ব্যাধি, মৃত্যু, মৃত্যু অপ্রিয় সংযোগ, অপ্রিয় সংযোগ মানে যিবা আঁত্তুন ভালা ন লাগে, ইতার সঙ্গে আঁত্তুন কি অন ফরে? বসবাস গরন ফরে, গরন ফরে না ন ফরে? হ্যাঁ, অনেক সময় দেহা যার দে বউ ভালা ন ফরে, অনেক সময় আবার জামাই ভালা ন ফরে, আবার ফোয়াছারে যেন গরি গড়ি তুলিতাম চাইর, এইভাবে গড়ি ন উডে, উজ্জুত্তাই গরে, উল্টাই গরে, উল্টাই গরে না ন গরে? ও ফোয়ারে হদ্দি কিনি ভালা, হারাফ ফোয়ালর সঙ্গে কি ন মিশিস, তারফরেও মিশি গই, অয় না নয়? ফোয়ারে হদ্দি কিনি মদতির সঙ্গে ন মিশিস, গাঁজাটির সঙ্গে ন মিশিস, তারফরেও মাঝে মাঝে কি ইতারার সঙ্গে ন মিশিলেও মাঝে মাঝে যদি শুনি দে অয়, খবর যদি আইয়ে দে অয়, আঁর ফোয়াউয়া ওই গাঁজাটির সঙ্গে ন মিশে, শুধু ধরো ইয়ুত্তুন অইতে ইয়ুত পর্যন্ত যাদ্দে, সামাজিকতার কারণে হতা হই হই যাদ্দে এরি। মাইনষত্তুন শুইন্নি দে, তোঁয়ারও ফোয়া বলে ওই গাঁজাটির সঙ্গে উন্দি আঁইট্টি দে আঁই দেইক্কি। ঘরত আইলে কেন লাগে, অয় না নয়? তুই বলে ওই গাঁজাটির সঙ্গে এন্দি এন্দি আঁইট্টুস, হদে নয়, নয়, এন্দি যাইবার সঁতি এক্কিনি ফথদি হদ্দুর পর্যন্ত গেইয়ি দে হদে, এনে হতা হই দে এরি, কেন আছো, এদ্দুর পর্যন্ত ন মিশি। তইলে চঅন, ফোয়া ন মিশিলে পর্যন্ত আতঙ্কত অন ফরে দে, আঁর ফোয়া হনো হারাফর সঙ্গে কি মিশের না ন মিশের। তো এহন এই চঅন আঁরাত্তুন যিউন ফছন্দ নয়, তার সঙ্গেও অবস্থান গরন ফরে, এই ইয়ান অইলদে অপ্রিয় সংযোগ। ইয়ান অইলদে কি সংযোগ? অপ্রিয় সংযোগ। তো এই শুধু ইয়ান নয়, আরো বউত ডিক্কেন অপ্রিয় সংযোগ আছে, বউত ডিক্কেন। মানে যিউন আঁত্তুন ভালা ন লাগে, তার সঙ্গে অবস্থান গরন, তার সঙ্গে সহবাস গরন ফরে, তার সঙ্গে মিশন ফরে, তার সঙ্গে থাকন ফরে, এই সাবজেক্ট ইয়ান আই যাগই দে এরি। শুধু মানুষ বুলি হনো হতা নয়, হতিক্কান সাবজেক্ট আঁর পছন্দ নয় দে জিনিস্সানও আঁত্তুন, যেমন ঘরর মধ্যে রান্না আঁত্তুন পছন্দ অইয়ে দে, এক্কান হতার দে আলুর তরকারি, যদি ঝিয়া না দে, হইন্দা না দে, ওরে, অয় না নয়, হদে যদি তিতা হরলা না দে, এক্কেরে কিরকম, ওই যিবা ন হায়, আবার যিবা তিতা হরলা হায়, ইবাত্তুন পছন্দ অইয়ে দে তিতা হরলা, এত্তো যদি ঝিয়ে হইন্দে রান্না গরে, ইউন কিল্লাই রান্না গইজ্জে, অয় না নয়? এইউনও অপ্রিয় সংযোগ, এইউনও কি হঅ না? অপ্রিয় সংযোগ। তো শুধু মানুষ বুলি হনো হতা নয়, মানে সাবজেক্টও এরকম বিভিন্ন ধরনর কি আছে? অপ্রিয় সংযোগ আছে। তো এই জন্ম অইলে ইউন কিন্তু সৃষ্টি অইবো। তইলে জন্ম, জরা, ব্যাধি, মৃত্যু, অপ্রিয় সংযোগ, প্রিয় বিয়োগ। প্রিয় বিয়োগ মানে যিবারে দেইত্তারি ইবা যদি বিয়োগ অয়, মানে ইবা যদি হনো মিক্কেদি যায়গই কিংবা মারা যায়, কিংবা কি হঅ না, মারা যায়, মানে যার সঙ্গে বিচ্ছেদ অন ফরে, এই বলে দে প্রিয় বিয়োগ। ইবা অইলদে কি হনা? প্রিয় বিয়োগ। তই প্রিয় বিয়োগর মধ্যে যদি মারা গেলি তো, ইবা তো এক্কেবারে গিয়ে গই, ইবা এক্কেবারে ফুরাই প্রিয় বিয়োগ, ফুরাই কি হনা? প্রিয় বিয়োগ। যেমন আঁরার ইর মধ্যে স্নিগ্ধা, অনা নয়, স্নিগ্ধা অল্প বয়সে মারা গিয়ে, কিন্তু তারার মা বাবা অত্যন্ত ইচ্ছা নাই দে, আঁর ঝি তাড়াতাড়ি মারা যক, ইচ্ছা আছে না? মা বাবাত্তুন আছে না? নাই। হনো কিয়াই ন হদ্দে। কিছুক্ষণ আগদি উগ্গা উপাসকে, আঁই হইন হই ন ফারিদ্দি, হইয়্যে তো, কিয়াই ন চায় দে, ওই মানে মার বাফর আগদি ফোয়াই মারা যক, আঁর মনে হয় শিলানন্দ বড়ুয়া না হন উগ্গা, হ্যাঁ? ওই তো ইবা হইয়্যে দে এরিয়া। হ্যাঁ, শিলানন্দ বড়ুয়া। শিলানন্দ বহুত ভান্তে অত আছে কেন? উগ্গা মারা গিয়ে তো আঁরার রাউজানর মধ্যে। বহুত বড় ভান্তে, উপসংঘরাজ ভান্তে। তো শিলানন্দ বড়ুয়া ইবা। তা আঁই জয়জ্যোতিরে হইর, আঁই হইদ্দে জয়জ্যোতি বড়ুয়া উগ্গা আছে না হনো? হদ্দে আছে, আছে হর, হদ্দে জয়জ্যোতি বড়ুয়া আছে হর। তো এরকম আসলে ইয়ান এক্কান নাম পরিচয়, মানে জাস্ট ইয়ান এক্কান চিনিবার এক্কান উপায় মাত্র। চিনিবার এক্কান কি হনা? উপায় মাত্র। তো এহন আঁরা যেই দুঃখর হতা হইর, এই প্রিয় বিয়োগ চন, শুধু মারা গেলে দুঃখ দে নয়, এর ভিতরে যদি যিবার অঙ্গে আঁই থাইকতাম চাইর, যিবার অঙ্গে বসবাস গইত্তাম চাইর, ইবায়ও যদি মারা যায়, ইয়ানও হষ্ট হর, ইয়ানও কি হনা? হষ্ট হর, ইয়ানও হষ্ট হর নয় না? যেমন বুদ্ধ যেত্তে পরিনির্বাপিত অইয়্যে, বউত ভিক্ষু সংঘ এত্তে মার্গফলে প্রতিষ্ঠিত ন অয় দে, ইতারাও চাইয়্যে দে, অউক বুদ্ধ আরো বহুকাল বাঁচি থাকক, আঁরা যাতে বুদ্ধের সান্নিধ্যে থাকিত ফারি। তইলে বুদ্ধ পরিনির্বাণ যঅনর ফরেও বহু উপাসক উপাসিকা ভিক্ষু শ্রমণে কান্না গইজ্জে না ন গরে? যারা এই মহাপরিনির্বাণ সূত্র ফইজ্জে, ইতারা হইত ফারিবো দে এরি, কেন নয় না? আবার নিজর ভিতরত্তুনও এক্কান উপলব্ধি গইল্লেও বুঝিত ফারিবো, কেন ন? যেমন পরম পূজ্য বনভান্তে যেত্তে পরিনির্বাণ গিয়ে, হতিক্কান মানুষ রাস্তায় কি রাস্তা, মানে অপেক্ষা গরি আইস্যে দে, হত মানুষ যে হাইন্দে হইবার মতো নয়। তইলে শুধু ফোয়া মারা গেলি, ঝি মারা গেলি, কিংবা ওই বউ জামাই মারা গেলি, এরকম দুঃখ ফাইদে ন। উগ্গা মহাপুরুষও যদি যায়গই, এত্তেও কিন্তু কি মনর মধ্যে হষ্ট আইয়্যে, আইয়্যে না ন আইয়্যে? মানে এক কথা প্রিয় বিয়োগ, আঁই যিবারে পছন্দ গরি, ইয়ান এক্কান দুঃখ এরি, ইয়ান এক্কান কি হনা? তবে যারা মার্গলাভী, ইতারাত্তুন দুঃখ নয়, ইতারাত্তুন সংবেগ উৎপন্ন অয় দে, ইতারাত্তুন কি উৎপন্ন অয় দে? সংবেগ উৎপন্ন অয় দে। তইলে এই চন, তইলে প্রিয় বিয়োগ, অপ্রিয় সংযোগ, প্রিয় বিয়োগ, ইচ্ছিত বস্তুর অলাভজনিত দুঃখ, মানে ইচ্ছিত বস্তু, মানে ঈপ্সিত, মানে যিবা আঁরা ইচ্ছা গরি, মানে যিয়ান আঁই আশা গরি, যিয়ান আঁই আকাঙ্ক্ষা গরি, ইয়ানো যে আঁই লত ন ফাইলি, ইয়ানো এক্কান দুঃখ, ইয়ানো এক্কান কি? দুঃখ। যেমন আঁরা বডিক্কান চঅরির মধ্যে প্রমোশন চাইর, স্কুলর মধ্যে ভালা, ফরীক্ষার মধ্যে ভালা রেজাল্ট আঁরা আশা গরির, কিন্তু অদে অদে ন ফাইর, অদে অদে কি হনা? ন ফাইর। এরে যেন ধরো, বউতকে ব্যাংকত চঅরি গরেদ্দে, এহন চঅরি যারগই, তো যারগই দে এন্দিও বউত হষ্ট আছে না নাই? অনা নয়? তারপর আবার বউত কিয়াত্তুন প্রমোশন ন দে, এন্দিও দুঃখ। তইলে সাবজেক্ট যিয়ান চাইর, মানে আঁই যিয়ান ইচ্ছা গরির, ইয়ান অদে অদে ন ফাইর। ইয়ান এক্কান দুঃখ, ইয়ান এক্কান কি হনা? দুঃখ। তা সংক্ষেপে ইন টোটাল মিলিনে যদি সংক্ষেপে হইতো গেলে, এই ইন টোটালে সংক্ষেপে হইতো গেলে পঞ্চস্কন্ধই দুঃখ। সংক্ষেপে হইতো গেলে কি হনা? পঞ্চস্কন্ধই দুঃখ। পঞ্চস্কন্ধ কি? রূপ, বেদনা, সংজ্ঞা, সংস্কার ও আর কি? বিজ্ঞান। এই বিজ্ঞান। তইলে এই পঞ্চস্কন্ধই দুঃখ। পঞ্চস্কন্ধ হারে হয়? এই আঁরারে হদ্দে। আঁরারে কি হদ্দে? আবার শুধু মেত্তাবংশ ভান্তেরে হদ্দে নয় তো, না নয়? অহনা মানে বেক্কুন, মানে সকল প্রাণী পঞ্চস্কন্ধ। সকল প্রাণী কি হনা? পঞ্চস্কন্ধ। ওই আঁরারে হইলে আবার এত্তে মনে গরিবো দে শুধু ভান্তে, অনা নয়? বেক্কুন অইলদে এই পঞ্চস্কন্ধ, ইউনেই কণে কণে আঁরার মধ্যে পঞ্চস্কন্ধর মধ্যে উপাদান আছে দেই, কণে কণে কি ফঅন ফরে দে? দুঃখ ফঅন ফরে। যেত্তে ইউন নিরুধ অই যাইবো গই, এত্তে আর দুঃখ ফঅন ন ফরিবো। তইলে দুঃখগান তো একটু গরি দেহাই দিলাম। এই গুন অইলদে একবারে খাঁটি সত্য। তা আবার চারি আর্য সত্য হয় দে কিল্লাই? আর্য অর্থ শ্রেষ্ঠ, যিউন এক্কেবারে জ্ঞানী, যিউন এক্কেবারে সোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত অইয়্যে, এই তারার উপলব্ধিজাত সত্য দেই, এতল্লাই হদ্দে চারি আর্য সত্য। সাধারণ লোকাল মাইনষে সত্য ন হদ্দে কিল্লাই, হারন ইতারা আজিয়া সত্য হর, হালিয়া আবার কি হর? মিথ্যা হর। মিথ্যা হদ্দে নয়, যেমন ভুলি যারগই, যেমন কিছুক্ষণ আগদি হইলাম দে নয় না, এন্দি অসুখত ফইজ্জে এত্তে দুঃখ বুঝি যারগই এক্কেবারে, যেত্তে অসুখত্তুন গম অইয়্যে, অন্দি ডিজে গান বাজাই দিয়ে, এডে যাইনে এক্কেবারে লাফালাফি গরি কি নাচের গই। তইলে সাধারণ মানুষর দুঃখ ইয়ান সঠিকভাবে বুঝা অইয়্যে নে? ন ময়। তই এহন কিন্তু যারা জ্ঞানীগণে, ইতারা এই বুঝিবো দে, এই বুঝাত মইধ্যে আর হনো ভুল ন থাইবো, হনো ত্রুটি বিচ্যুতি ন থাইবো, বুইজ্জি দে ইয়ান বুইজ্জি দে, ইয়ান কেয়া হারিয়ো লই ন ফারিবো, ইয়ান কেয়া কি গরি ন ফারিবো না, হারিয়ো লই ন ফারিবো, এবং পৃথিবীর হনো শক্তি নাই দে এই রাস্তা ইবাত্তুন ওই উপলব্ধি ইবারে আবার ধ্বংস গরি দিবো দে, এরকম পৃথিবীর মইধ্যে আর হনো কি নাই, শক্তি নাই। তো সেই কারণে এই আর্যগণ কর্তৃক যিউন উপলব্ধিজাত সত্য, এইগুন সত্য হইয়ে দের, খাঁটি সত্য হইয়ে দের। ব্যবহারিক মানুষ তো 1 টিঁয়া দিলে গাড়ে, 2 টিঁয়া দিলে কি গরে দে? আঁরে। তইলে 2 টিঁয়া মানুষর হনো বিশ্বাস নাই। আজিয়া এর মইধ্যে দেহা যার দে মেত্তা বংশ অন্দরে প্রশংসা গাইয়ে, আবার উন্দি যাইয়েরে গালাগালি গইজ্জে, ওডা নয়? কিন্তু সামনে আইলে দুই আত জোর গরিনে গুরু মানে, ফিছেদি গেলে ওদের তাই কি জানে, ওডা নয়? ফিছেদি গেলে কি হনা, তাই কি জানে। এরকম ওদিকে মানুষ থাকে না ন থাকে? সামনে আইলে এক্কেবারে দুই আত জোর গরি গুরু মানিবো, ফিছেদি গেলে হদে তাই কি জানে। এরকম ন? সামনে আইলে গুরু মানে, ফিছে গেলে হদে তাই কি জানে। এরকম ওদিকে দুই নম্বর মানুষ থাকে তো। এডে থাইবো না এরকম, এডে আছে না হনো? এডে আছে না হনো এরকম দুই নম্বরি মানুষ ইউন? নাই বলে, কেন? না, কে কে এন্দে আছে হর আবার। আছে হর, আচ্ছা, থাইলেও সমস্যা নাই, অসুবিধা নাই, ইতারা শোনক না, ওনা নয়, ইতারাত্তুনও গম অইবার ইচ্ছা ন আছে না? আছে না নাই? তো এই 14 নম্বর ইন আস্তে আস্তে নাম্বার হমাইবো দের, নাম্বার কি হনা? হমাইবো দের, মাইনষত্তুন লেজ বাইর অইলে লেজ ইন হমাইতেও সময় লাগে তো, এক দিনে হনোদিন উরমিক্কে উডন সম্ভব নয়। শরমাত দে হদিক্কেনে, আবার ও শিক্ষিত তো, আবার এন্দি লেজ আইও আছে, ওডা নয়? এতল্লাই শরমাত দে হদিক্কেনে, আঁই বুইজ্জি, এনে চেয়ারা দেখিলে বুঝন যায় তো, ওডা নয়? চেয়ারা দেখিলে বুঝন যায়। তো এহন চন এই দুঃখ, তো এই দুঃখ ইউন হত্তুন উৎপন্ন অয়? দুঃখ ইউন উৎপন্ন অয় দে দ্বিতীয় সত্য হদ্দে কি? দুঃখ সমুদয়। দুঃখ কি হনা? সমুদয়। তো এই সমুদয় বলে তো বইয়র ভাষা। তো বইয়র ভাষা তো বেক্কুনে হনো বুঝিত ন ফারে। তইলে দুঃখ সমুদয় অইল দে দুঃখের কারণ। দুঃখের কি হনা? দুঃখের কারণ, দুঃখের হেতু, দুঃখের নিদান। হ্যাঁ, এই দুঃখের কারণান অইল দে দুঃখ সমুদয়। তো দুঃখের কারণান কি? ইয়ান অইল দে তৃষ্ণা। ইয়ান অইল দে কি হনা? ওই তৃষ্ণা। আঁই ওই অনার হতা ইয়ানো হইয়ুম। ইবার হতা ওই তৃষ্ণা এক্কান আলাদা গরি লেখি দিয়ে দে, তৃষ্ণা ইয়ান ইয়ান মধ্যে এহন ব্যাখ্যা গরি ফেলাইয়ুম দের কেনে। এই দুঃখ ইন উৎপন্ন অনর একমাত্র কারণ অইল দে কি? তৃষ্ণা। তইলে এই তৃষ্ণার কারণেই দুঃখের কারণ দুঃখ উৎপন্ন অয়। তৃষ্ণা কয় প্রকার? প্রধানত তিন ভাগে বিভক্ত। প্রধানত কয় ভাগে বিভক্ত? তিন ভাগে। কাম তৃষ্ণা, ভব তৃষ্ণা, আর উগ্গা কি? বিভব তৃষ্ণা, তিন প্রকার তৃষ্ণা। এই তিন প্রকার তৃষ্ণা ইন প্রধানত। আবার ইন যদি অনে বউত ডিক্কেন গরিনে ব্যাখ্যা গরন যায় গেলে 108 প্রকার, 100 কয় প্রকার? 8 প্রকার তৃষ্ণা অই যাইবো যদি ইউনরে আরো বিস্তারিত গরি ভাগ ভাগ গরিনে হন। যেন তিন প্রকার তৃষ্ণা, ইউন যদি অনে ষড়েন্দ্রিয় যদি ব্যাখ্যা গরন, চক্ষু, কর্ণ, নাসিকা, জিহ্বা, ত্বক, কায়, মন, ত্বক বা কায় এরি, ত্বক বা কায় এবং মন। তইলে ষড়েন্দ্রিয়। তো এন্দিদি ব্যাখ্যা গইল্লে, তইলে তিন ছয় হত ইয়া অইবো, ইয়া ছয় তো, ছয় দিনে তিন দিনে গুণ দিলে 18। আবার এর মধ্যে আধ্যাত্মিক বাহ্যিক গরিনে যদি হইলে, তইলে আরো ডবল অইতো নয় না? তো এইভাবে গইত্তে যদি যোগ বিয়োগ গুণ ভাগ গরি, ইউন যদি বিস্তারিত ব্যাখ্যা গরা যায়, 108 প্রকার অয়। 100 কয় প্রকার অয়? 8 প্রকার। তো এতিক্কেন এডে এই ব্যাখ্যা গরন, এইউন এডে সম্ভব নয় অল্প সময়র ভিতরে। এহন অলরেডি কি আঁরার 11টা 8 অই গিয়ে গই, 11টা হত অই গিয়ে গই? 8 অই গিয়ে গই। তো আঁরাত্তুন শেষর দিকে যন ফরিবো, তারপরে আঁই স্পিডে হইয়ুম একটু গরি, স্পিডে হইলে অনারা বুঝিবেন না? হ্যাঁ, স্লো হইতে কিল্লে বুঝিবার লাই, তবে স্পিডে হইবারও অভ্যাস আছে। আস্তে আস্তে এত্তুন আরো স্লো স্লো গরিও হন যায়, কেন না নয়? যেমন কুমিল্লা যাইদি, ইতারা আবার চিটাইঙ্গেদি শুনিবার লাই লই যাইদে, ইতারা ওই আস্তে হইলে বুঝে দে, আঁই বুঝির, হ্যাঁ? তো সে কারণে এডে গেলে কিনে স্লো মারি, এডে কিনে লো মারা দেয় রে, না নয়? ওই ব্যাটারি চার্জ কমি গেলে গই যেরকম, এরকম লো গরি এনে হোয়া যায়। আবার এনে চিটাইঙ্গে অইলে তো চিটাইঙ্গে গরগইজ্জা গরি বুঝে হিসাবে এডে এক্কেবারে স্পিডে হন যায়। তইলে এহন এক্কিনি স্পিড বাড়াই দি, কেন হন? হ্যাঁ, স্পিড বাড়াই দি। তইলে এহন চন, তৃষ্ণা তিন প্রকার। বলতে কাম তৃষ্ণা, ভব তৃষ্ণা, বিভব তৃষ্ণা। কাম তৃষ্ণা হারে হয়? কাম তৃষ্ণা অইল দে রূপ, রস, শব্দ, গন্ধ, স্পর্শ এবং মনর ভিতরে যিউন আকর্ষিত উৎপন্ন অয়, মানে যিউন ভোগ গরিবার স্পৃহা উৎপন্ন অয়, এ তারে হয় দে কি? কাম তৃষ্ণা। তইলে এহন কাম তৃষ্ণা, ভব তৃষ্ণা, ভব তৃষ্ণা মানে এই ভবচক্রর মধ্যে ঘুরিবার লাই যিউন ইচ্ছা জাগে, এই ইউনরে কেন্দ্র গরিনে যিউন হাজ আদি গরে, এই ভব তৃষ্ণামূলক কি কাজকর্ম, ইউনরে হয় দে ভব তৃষ্ণা, ভবত মাঝে ঘুরিবার লাই, মানে যেমন আঁই স্বর্গত যাইয়ুম, ব্রহ্মলোকত যাইয়ুম, বা আঁই এক্কেরে ব্রহ্মলোকত মাঝে এডে অমুক ব্রহ্মলোকত যাইয়ুম, স্বর্গত মাঝে অমুক স্বর্গত যাইয়ুম বলে, এডে লম্বা আয়ু বলে, এডে এরকম সুযোগ সুবিধা আছে বলে, এরকম স্পৃহা গরিনে, ইচ্ছে গরিনে যে হাজুন গরা অয়, ইন ভবতৃষ্ণামূলক হাজ এরি কেনে। তইলে কামতৃষ্ণা, ভবতৃষ্ণা, আর উগ্গা অইলদে কি? বিভব তৃষ্ণা, বিভব। তইলে বিভব মানে এই ভব ইউনরে বিশ্বাস ন গরিনে ইতারা চিন্তা গরে দে, মইল্লি ফুরোয়, মইল্লি কি হনা? মইল্লি ফুরোয়, মইল্লি আর দুকুত্তুন বাঁচি যাইগই। বউত বুড়া বুড়িয়ে মাঝে মাঝে হয় দে শুনি তো, হয় দে ভান্তে এক্কিনি মরি যাইবার লাই আশীর্বাদ গইজ্জন। তই আঁই হইতে আঁই তো মরিবার লাই হনোদিন আশীর্বাদ ন শিখি। আঁই তো ইবা ন জানিও। ত্রিপিটকত মরিবার লাই হনো আশীর্বাদ নাই। তই আঁই হত্তুন শিক্কুম, বনভান্তে আঁরে হনোদিন ন শিখে দে, ইবা বলে মরণর আশীর্বাদ। এনগরি হনোদিন ন শিখে। তই এই যে মরিবার স্পৃহা, মরিবার হতা হয়, আরো বউতকে দুক্কত মাইদ্দি ফরিনে ফাঁস খায়, বিষ খায়, আরো হতিক্কেনে মনে গরে দে মইল্লি ফুরোয়, আত্মঘাতী হামলা গরে। আত্মঘাতী কি গরে হনা? হামলা গরে। এই ইঙ্গুন অইলদে বিভব তৃষ্ণার কর্ম। ইঙ্গুন অইলদে কি হনা? তো বউতকে আবার এরকম এই যে আত্মহত্যার প্রবণতা বা আঁই আজি খাওয়া দাওয়া ফুর্তি গরো, আগামীকাল বাঁচবি কিনা বলতে পারো। মানে আঁরা যেডে যাইয়ুম না কেন, যতক্ষণ ফরান আছে, খাওয়া দাওয়া কি গরো? ফুর্তি গরো। এই ইঙ্গুন অইলদে বিভব তৃষ্ণা যারাত্তুন প্রবলতা বেশি, এই তারার কথাবার্তা ইউন এই সাইডে যায় দে এরি, এই সাইডে কি যায় দে এরি। আবার বউত কি এই ঘরে বাড়িও বউ অলে জামাইরে হুমকি দিবার লাইও হয়, তুঁই এন গরিলে আঁই বিষ খাইয়ুম দে, হয় না ন হয়? আঁই মরি যাইয়ুম দে, আঁই ন তাইলে বুঝিবা তো, হয় না ন হয়? এনগরি হয় না ন হয়? হ্যাঁ? তো হতিক্কেনে হুমকিও দে তো, এরকম হুমকিও দে দে ন? আঁরার ইয়াই হইত ফারিবো দে, আঁরার ইয়া সুদুল কান্দি বড়ুয়া হইত ফারিবো, কেন ন না? এনে মাঝে মাঝে হয় দে ন, একবার না দুইবার হইয়ে না ন হয়? চাই হন, হ্যাঁ? এই হইয়ে দেইক্কো না? আঁই হনো আসলে সুদুল বড়ুয়ারে ব্যক্তিগত এনে চিনি, মানে বিভিন্ন সভা সমিতির মধ্যে যাই বা এইভাবে চিনি, কিন্তু ব্যক্তিগতভাবে তার বউ কিরকম ইয়ান আঁই কিন্তু ন জানি। তবে ইয়ান আঁই ফোঁচার গইজ্জি দে মূলত কি, কেনগরি বুইজ্জি ইয়ো আঁই হই। ত্রিপিটক ফইল্লে এডে অট্ট হতা আদি ফইল্লে এডে বিভিন্ন মাইফুয়া অলর সংস্কার ন আছে না? আছে না নাই? তো এডে মাইফুয়া অলে হন্দি জামাইরে হাবু গরে, হন্দি কি গরে, ইঙ্গুনর লক্ষণ আদি লেখা থাকে তো, তো এতল্লা হইত ফারি দে এরি, নিশ্চয় আদি এন অ্যাপ্লাই গইজ্জি। তো এহন আঁরা সুদুল কান্তি বড়ুয়ার হতা হইত দেই, আবার অনারা এক্কেবারে ধুয়া তুলসী পাতা ইয়ান তো নয়, অনা নয়? তো অনারার বউগুনো মাঝে মাঝে এরকম হয় দে ন, অনা নয়? বেশ কমলে বিষ খাইয়ুম দে, ফাঁস খাইয়ুম দে, এত্তে বুঝিবা তো, তোঁয়ারে বাজাই যাইয়ুম দে, অনা নয়? এনগরিনে হয়, এই হুমকি লাগাই দে হতিক্কেনে। তবে এরকম ন গইজ্জন, ইউন গইল্লি ঘরর মাইদ্দি আস্তে আস্তে কি অই যাগই? ফোয়াছার গারুত ফরি আইয়ে। তো এতল্লা ইউন ন গরিবান দে এরি কেনে, ইউন ন গরি, এই বিভব তৃষ্ণা, তইলে কাম তৃষ্ণা, ভব তৃষ্ণা, বিভব তৃষ্ণা, এই ইউনর কারণে এই দুঃখ উৎপত্তি অয়। ইউন নিরোধ গইল্লেই এই হদে নিরোধ আর্য সত্য। তইলে নিরোধ মানে কি? ইউন নিবাই ফেলন। ইউন কি গরি ফেলন হনা? নিবাই ফেলন। মানে ইউন ক্ষয় গরি ফেলন। তো এই ক্ষয় গইল্লে তারে হদে নির্বাণ। তারে হদে কি? নির্বাণ। এই নির্বাণ স্বর্গের শ্রেষ্ঠ, নিত্য সুখময়, জন্ম জরা ব্যাধি মৃত্যু কিন্তু নাহি রয়। ইহা দেখে বিজ্ঞগণ নির্বাণ কারণে পারমী পূর্ণ করে প্রাণপণে। যারা বিজ্ঞ জ্ঞানী, তারা প্রাণপণ দিনে নির্বাণর ফারামি কি গরে দে হনা? পূর্ণ গরে দে এরি। আবার বনভান্তে ইয়ান হয়, হদে মূর্খ মাইনষরে হদে নির্বাণর হতা হই ন ফারিবো, নির্বাণর হতা নয় শুধু, হদে এনে উপদেশ দি নয়, যদি হয় গদ্দানত গরি লই যাইয়ুম, তারপরেও ন যাইবো, হয় না নয়? তারপরেও কি হনা? আসলে নির্বাণ তো গদ্দানত গরি লই যাইতে নয়, এনে জাস্ট উপমা হিসাবে ব্যবহার গরে দে এরি। কি হিসাবে ব্যবহার গরে দে হনা? উপমা হিসাবে ব্যবহার গরে দে এরি। তো আসলে যারা প্রকৃত জ্ঞানী, ইতারা নির্বাণর ফারামি কি গরে দে? পূরণ গরে দে। তইলে এই নিরোধ আর্য সত্য মানে এই নির্বাণরেই হদ্দে এরি। হারে হদ্দে হনা? তইলে আঁরাত্তুন অলরেডি তিন্নো ব্যাখ্যা অই গিয়ে গই। কি কি? দুঃখ, দুঃখ সমুদয়, দুঃখ নিরোধ। নিরোধ মানে নির্বাণ। নিরোধ মানে কি? নির্বাণ। মানে কি নিরোধ? ওই তৃষ্ণারে নিরোধ। ইউন ব্যাখ্যা গইল্লে আরো প্রচুর সময় তো, আঁই অল্প সময়র ব্যবধানে এন্দি গরি চাইছি, কিন্তু মানে আঁই অনারার আঙ্গে হতা হইদ্দে, হ্যাঁ? তো দুঃখ নিরোধর উপায়, উপায় মানে আর্য অষ্টাঙ্গিক মার্গ, যিউন দুঃখত্তুন মুক্ত অইবার লাই উপায়। এই সেই উপায়গান অইলদে কি কি? সম্যক দৃষ্টি, সম্যক সংকল্প, সম্যক বাক্য, সম্যক কর্ম, সম্যক জীবিকা বা আজীব এরি। আজীব হইলেও যায়, জীবিকা হইলেও কি হনা? একই হতা। কারণ এক জাগার মধ্যে আঁই সম্যক জীবিকা হইনি, হদে ভান্তে অনার গান ভুল অইয়ে হদে, হদে সম্যক আজীব অইবো দে। সম্যক কি অইবো দে হনা? তই আঁরেও ভুল ধরের আবার, কেন না নয়? এহন ভুল্লান কিরকম? ইবা আসলে ওই ডিকশনারি উগ্গা ফইজ্জে তো, অনা নয়? ইবা তো ওই অল্প জ্ঞানী এরি, অনা নয়? অল্প জ্ঞানী। ইউন যে অর্থ আরো প্রতিশব্দ বউত দিক্কের আছে, এত্তুন তাত্তুন তো এদ্দুর হনো জ্ঞান নাই, এতল্লাই। তো এতল্লাই এডেও এরকম থাইত্তারে এতল্লাই দোনোয়ান হই দি দিয়ে, ওডা নয়। তো এহন তারপর অইলদে সম্যক ব্যায়াম, তারপর অইলদে কি হনা? সম্যক ব্যায়াম, তারপর অইলদে সম্যক স্মৃতি, আরেকখান অইলদে কি? সম্যক সমাধি। এহন সমাধি অর্থ তো বোধকে চিতারে বুঝায় দে, অয় না নয়? তো চিতা নয়, ইবা অইলদে চিত্তের একাগ্রতা বুঝায়, যিবারে চিত্তরে শান্ত দান্ত সমাহিত গরিবাল্লাই, সমত ভাবনার মাধ্যমে চিত্তরে স্থির গরিবাল্লাই, বিদর্শন ভাবনা গরিবার উপযুক্ত গরিবাল্লাই, মানে বিদর্শন ভাবনাত প্রবেশ গরিবার উপযুক্ত গরিবাল্লাই এই সমত ভাবনা বা এই সমাধি অর্জন গরন ফরেদেরি। তইলে সম্যক ব্যায়াম যিবা হইলাম, ইবারে আবার বোধকে সম্যক ব্যায়ামও হয়, সম্যক প্রধানও হয়, সম্যক প্রচেষ্টাও হয়, একই হতা আর। প্রচেষ্টা হইলেও যেই, সম্যক প্রধান হইলেও, চারি সম্যক প্রধান হইলেও একই হতা। তো বা সম্যক ব্যায়াম। তো ব্যায়াম মানে ইবা হনো ওই এইরকম আঁরা যিউন এন এন গরিনে ব্যায়াম গরি দি, এই ব্যায়াম নয়। ইবা অইলদে পুণ্যের ব্যায়াম। কিয়র ব্যায়াম হনা? পুণ্যের ব্যায়াম। তো অনারা সেই আর্য অষ্টাঙ্গিক মার্গপথে চলিবান দেরি বিস্তারিত ব্যাখ্যা গইল্লে এক্কেবারে ফুরা ত্রিপিটক, এক্কেবারে ফুরা কি হনা? ত্রিপিটক, আজ এক্কেবারে 84,000 ধর্ম স্কন্ধ। তো অনারা এই আর্য অষ্টাঙ্গিক মার্গ অনুশীলন গরিনে দুঃখত্তুন মুক্ত অইবাল্লাই চেষ্টা গরিবান দেরি কেনে। তো এহন ওই যে এই আর্য অষ্টাঙ্গিক মার্গর মধ্যে সম্যক কর্ম ন আছে না? সম্যক কর্ম আছে না নাই? কিছুক্ষণ আগে তো হই দি, এই সম্যক কর্মর মধ্যে একটু গরি এডে আইয়ুম ফরেদ্দে ঘুরিনে, এডে ঘুরিনে আবার ইউত আইয়ুম ফরেদ্দে এক্কান হারন আছে। ওই ইবা প্রাণী হত্যার উগ্গা হতা হইতো ন হইয়ি নে, এই কর্ম। প্রাণী, এই সম্যক কর্মর মধ্যে অইলদে, অনারত্তুন সম্যক কর্ম গইত্তে অইলে ভালা কর্ম গরন ফরিবো, পুণ্য কর্ম গরন ফরিবো, বাদ দঅন ফরিবো দে কি কি? পাপ কাজাদি ইউন বাদ দঅন ফরিবো, যেমন প্রাণী হত্যা, চুরি, ব্যভিচারী, মদ, গাঁজা, আফিন, নেশাদ্রব্য সেবন আদি ইউন বাদ দঅন ফরিবো। অন্যান্য ব্যাখ্যা ন গরির, সময় নাই। হ্যাঁ, তাও এর মধ্যে আবার যিবা প্রাণী হত্যা, প্রাণী হত্যা গরা অয় দে আসলে তো দ্বেষচিত্তর দ্বারা। তো এর ভিতরে আবার যিবা প্রাণী হত্যা মূল গরিবো, ইবা অইলদে মূল প্রধান এবং ইউনরে যিউনে বল দিবো, ইউনগুলো অইলদে আনুষঙ্গিক ইতারা আরি, ইতারা আরি। বউত কিয়ার ঘরর মধ্যে ধরো উগ্গা আঁতুর উগ্গা জন্ম অইয়ে, তো আঁতুর উগ্গা জন্ম অইলে যিবা আঁতুর, ইবা তো কর্মফল অলরেডি কি গরের? ভোগ গরের। আবার ইবারে সেবা যত্ন গরিবাল্লাই ইবার ঘরর সদস্য ইতারা ভোগ গরের না ন গরের? তো ইউন কিল্লাই? যেমন হনো মিক্কাদি ধরো উগ্গা অরিন লরার, অরিন লরার দে হাইবাল্লাই এরি। তো অরিন লরার দে এডের মধ্যে কেউ কেউ এক্কেবারে গদা টদা দিনে মূল কেন্দ্রর মধ্যে মানে মারইন্যর মধ্যে আছে, আর কে কে আছে তো ধরছে না, ধইল্লে ভালা অইবো, তাড়াতাড়ি মারিস, আঁরেও 1 কেজি this, আঁরেও কি হনা? 1 কেজি this. তো এডে বেক্কুন কম বেশি ইনভলভ অর না নঅর? তো মারিবার সঁতি হয়তো কেউ ঠেং ধইজ্জে, কেউ এক্কেবারে কোব মাইজ্জে, তইলে এডের মধ্যেও পার্থক্য আছে না নাই মারনর মধ্যে? এই ঠিক একইভাবেও ওই কর্মগানও ভাগ ভাগ অই যাগই দে। কর্মগানও কি হনা? ভাগ ভাগ অই যায়। ওই যিবা অল্প বয়সে মারা যায়, ইবারও প্রাণী হত্যার এক্কান এরকম কুফল থাকে, ইবা মূল প্রধান, ইবার আশেপাশে যিউনে হষ্ট ফার, ইউনও ইউনর মধ্যে যুক্ত আছিল দেরি। ইউনর মধ্যে কি আছিল দে হনা? যুক্ত আছিল দেরি। এইভাবে এই অইলদে সংক্ষেপ হইলাম দে, ইউন বিস্তারিত ব্যাখ্যা গইত্তাম গেলে বউত লম্বা চওড়া। উগ্গা প্রাণী হত্যার, প্রাণী হত্যা বিষয়ে যদি ব্যাখ্যা গইত্তাম যাই, এডে ফাঁচ্চো অঙ্গ আছে। কি কি? প্রাণী অন ফরিবো, প্রাণী বলিয়া ধারণা অন ফরিবো, হ্যাঁ? তারপর অইলদে প্রাণী বধ চেতনা বা হত্যা চেতনা উদয় অন ফরিবো, সেই চেতনা লই আঘাত গরন ফরিবো, সেই আঘাতে প্রাণী ইবা কি মারা যন ফরিবো। তারপর এই প্রাণী হত্যার দোষে দোষী অয় দে। তারপর এর ভিতরে আবার প্রাণী হত্যা গইজ্জুন দে ইবা, ইবা হদ্দুর গুণসম্পন্ন, ইউনরও তো ফাফর তারতম্য অইবো। আবার অনে মারিবার সঁতে হদ্দুর রাগচিত্ত, দ্বেষচিত্ত উৎপন্ন অইয়ে, ইউনরও তো নির্ভর গরি ফাফর তারতম্য অইবো। আবার মারিবার সঁতে হতদিন হষ্ট দিনে মাইজ্জুন, ইউনরও নির্ভর গরি ফাফর কি অইবো? তারতম্য অইবো। এই তারতম্য অনুসারেও মানুষে বিভিন্ন ফল ভোগ গরের। তাই আর বিশেষ কিছু ন হই না, কারণ অলরেডি, হ্যাঁ? ও আচ্ছা, এইখানে তাড়াতাড়ি হইয়ুম, কারণ অলরেডি আঁই শেষ গরিবাল্লাই যাইদ্দে, এই মুহূর্তে অনে হতাগান হইয়ুম, ভান্তে হইবেন? হ্যাঁ? ভান্তেত্তুন অনুমতি লন ফরেদ্দে, আবার সভাপতি যদি উল্টা পাল্টা হয়, হ্যাঁ, তো ভিতরে ভিতরে হয় না নয়? না, হতিখান আছে তো, হয় না নয়? এতল্লাই জিজ্ঞেস গরি দি, না, ভান্তে এরকম নয়, তারপরে সামনে সামনে জিজ্ঞেস গরি দি, এখানে অনারাও এখানে প্রীতি লাভ গরন, বেক্কুনে খুশি মনে, মানে জিনিসখান আঁরা অনুভব গরিনে, বেক্কুনে মিলিমিশি আছি, এই এঙ্গানো ফিল গরিত্তারি মতন মূলত বিশ্বাস গরি দি হনো, মানে এই হতাগান জিজ্ঞেস গরি দি হনো, এই নয় যে ভান্তে হয়তো মানা গরিবো দে নয়, বিষয়গান অইলদে, এই বেক্কুনে আঁরা যে আসলে বেক্কুনে মিলেমিশে থাকি নে, যে আঁরা বেক্কুনে নির্বাণ যাইবার লাই আঁরা বুদ্ধ শাসনর মইধ্যে আইস্যি, এই জিনিস্সান আঁরা একত্রিতভাবে আছি, ইয়ানগানো ফিল গরিবার লাই, ইয়ানগানো কি গরিবার লাই, হনা অনুভব গরিবার লাই এরিকানে। তো এই ধার্মিক তিন প্রকার, ধার্মিক কয় প্রকার? তিন প্রকার। ধার্মিক তিন প্রকার, ধার্মিক অইলদে তিন প্রকার, ইন কি কি? উগ্গা অইলদে লোকাধিপতি ধার্মিক, উগ্গা অইলদে আত্মাধিপতি ধার্মিক, আর উগ্গা অইলদে ধাম্মাধিপতি ধার্মিক। ধার্মিক কয় প্রকার হইদি? তিন প্রকার। কি কি? উগ্গা অইলদে লোকাধিপতি ধার্মিক, আর উগ্গা অইলদে আত্মাধিপতি ধার্মিক, আর উগ্গা কি? ধাম্মাধিপতি ধার্মিক। ইউন হারে হয় একটু গরি ব্যাখ্যা গরি দি। লোকাধিপতি ধার্মিক, ইতারা অইলদে যারা মাইনষরে দেহাইবার লাই, মাইনষরে শো দেহাইবার লাই, এহন মাইনষরে শো দেহাইবার লাই দান ধর্ম গরে, এই অইলদে লোকাধিপতি ধার্মিক, কিন্তু নির্বাণর হনো চেতনা নাই। ইতারা অনেক সময় দেহা যায় দে আঁই হনোদিন আবার বড় অনুষ্ঠান আয়োজন ন গরি, বউত ভান্তে অল ন আছে না, ইতারা বড় বড় অনুষ্ঠান আয়োজন ন গরে না, ইতারারে বারে কল দে, ভান্তে আঁই 10,000 টেঁয়া দিয়ুম তো, আঁরে উগ্গা ক্রেস্ট, আঁরে উগ্গা ওই কি ইয়ান কাগজ, ইয়ান কি হয় দে? এন্ড কার্ড। আঁরে এক্কান এন্ড কার্ড দিলে অইবো, উগ্গা ফুলর তোড়া দিলে অইবো, আর 5 মিনিট হইবার লাই দিলে অইবো। অ না নয়? এনগরি বলে হতিক্কেনে বউত দায়ক দায়িকা কি গরে? ভান্তে অলরে কল গরে দে। ভান্তে অলরে কি গরে দে? আবার আঁরে ন গরে, কারণ আঁই তো আর আয়োজন ন গরি, অয় না নয়? যারা আয়োজন গরে, এরকম ভান্তে অলরে বলে ফোন গরি গরি হয়। তইলে মাইনষরে দেহাইবার লাই নয় না, অ না নয়? ইবাত্তুন এডে হনো, না, ইয়ান হইয়ুম তো, ইয়ান আইয়ির তো। আঁই তো মাত্র শুরু গইজ্জি দিনে। ভান্তে অল মানে ইয়ান এক্কেবারে আরো যত পদে হইয়ুম, অ না নয়? তো এহন চন, এইরকম গরিনে হতিক্কান দায়ক দায়িকা আছে, মানে এন্ড কার্ড ফাইবার লাই, ক্রেস্ট ফাইবার লাই, মানে আরো ইউন কি হয় দে, ব্যানারর ডিক্কেন ইউন কি হয় দে, মানে ফেস্টুন হয় দে। এই ফেস্টুন ইউন ফাইবার লাই, এরকম গরি গরি দান ধর্ম গরে। কিন্তু হনো নির্বাণ চেতনা নাই। এই ইউনরে হয় দে লোকাধিপতি ধার্মিক। এবং কি হতিক্কান ভান্তে অলেও বর্তমানে ফাং গইত্তো গেলে বলে হয় দে, আঁরে প্রধান ধর্মদেশক বানন ফরিবো, আঁরে সভাপতি বানন ফরিবো, আঁরে আধা ঘন্টা সময়র মইধ্যে হইতো দন ফরিবো, নইলে আঁই যাইতাম ন। তই আঁরে হয় দে দরকার অইলে আঁই টিঁয়া দিয়ুম, তোঁয়ারারে কি দিয়ুম, 10,000 টিঁয়া দিয়ুম, 20,000 টিঁয়া দিয়ুম, আঁরে এক্কিনি এডে হইবার লাইও দিবেন, উগ্গা ক্রেস্ট দিবেন, উগ্গা কি দিবেন হনা? ক্রেস্ট দিবেন। এরকম সুদুর বুদুর ভান্তেও আছে তো, অয় না নয়? এরকম কি আছে তো হনা? সুদুর বুদুর ভান্তেও আছে। সুদুর বুদুর হইদ্দি এলোমেলো এরি, অয় না নয়? সুদুর বুদুর বলতে এরকম ফটকাবাজি ভান্তে বর্তমানে বাড়ি গিয়ে গই। ফটকাবাজি ভান্তে ইউন কি হনা? বাড়ি গিয়ে গই। তো এতল্লাই ইউনত্তুনো সাবধান তন ফরিবো। বউতকে ফাং গইত্তো গেলে, এডে আবার ইয়ানো হই দে দে। আঁর ফিছদি হয় দে উপাধি ইয়ানো লেখি দন ফরিবো। উপাধি কি হনা? ইয়ানো লেখি দন ফরিবো। মানে উপাধি মানে আঁর ফিছনে এতিক আসলে উপাধি কি? মেত্তাবংশ ভিক্ষু, ইয়ানেই যথেষ্ট। ইয়ানেই কি হনা? ভিক্ষু শব্দর অর্থগান যদি খাঁটিভাবে বুঝিত ফারে, এডে আর কিছু ন লাইবো। এই ভিক্ষু শব্দের ব্যাখ্যা যদি জানে, এইবে। তো এহন যিউন এনে স্থবির, মহাস্থবির, অমুক সমুক লেখি দে, ইউনর লগে কিন্তু মেত্তাবংশ ভান্তে হনো কি নাই? যুক্ত নাই। ইউনর লগে হনো ইনভলভ নাই। এমনকি আঁরা সুদুল বড়ুয়া যিয়ান ফাং গইজ্জে, এক্কান হতার হতা আরি। আঁই ভালা গরি ডিটেইলস জিজ্ঞেস ন গরি। ওই বড় ভান্তে ফোন, মানে আঁরার এস লোকজ্যোতি ভান্তে ফোন গইজ্জে তো, তো ভান্তে অলে কল গইল্লে, তো আঁরে এতিক্কে বড় ভান্তের সামনেদি জিজ্ঞেস গরা নয় দে, ইতার ঘর হডে, কি ব্যবসা গরে, কি চঅরি গরে, মানে এই ইউনো এনেও জিজ্ঞেস ন গরি, আর এনে ভান্তে অইলে তো এক্কেবারে ওই ইউনো জিজ্ঞেস ন গরি দি, মানে এক্কেবারে হন্নু যন ফরিবো, ইতার কেন টেন, এই সেই, ইউনো জিজ্ঞেস গরা নয় এরি। তো এহন হতিক্কান ভান্তে অলে বলে, এই ফাং গইত্তো গেলে আঁত্তুনো জিজ্ঞেস গরে তো এনে বুইজ্জি দে, আবার আঁই এনে ন জাইনতাম। যেন আঁত্তুন হোজার গরে দে হয় দে ভান্তে টাইটেল কি লেইক্কুম? আঁই দে টাইটেল মানে ভিক্ষু এরি, মেত্তাবংশ ভিক্ষু, উজু উজু। হয় দে না ভান্তে, অমুক ভান্তেরে তো ফোন গইজ্জি দে, এডে হয় দে অমুক লেখি দন ফরিবো হর, সমুক লেখি দন ফরিবো হর, এতিক্কা হতা। তো আঁই হই দে এতিক্কা নিংকিলে লেখন ফরে দে, উজু গরি ভিক্ষু লেখি দিলে অই গিয়ে গই। তো এতল্লাই আঁরারে বউত জাগাত মাঝে ভিক্ষু হইলেও সমস্যা ন গরি, সমস্যা ফিল ন গরি, স্থবির হইলেও ওই অসুবিধা ফিল ন গরি, মহাস্থবির হইলেও হনো অসুবিধা ফিল ন গরি। তবে যিয়ান নয়, ইয়ান হইলে এত্তে কিন্তু অসুবিধা ফিল গরি, ইয়ানগান একটু গরি ভাঙি দন ফরে, ইয়ানগান একটু গরি কি হনা, বেশি হইলে গই অতিরিক্ত, মানে যিয়ান নয়, এত্তুনো মাঝে মাঝে বাড়াই বাড়াই হয়। যেমন আঁই হনো রাঙ্গামাটি রাজবন বিহারর অধ্যক্ষ নয়, মাঝে মাঝে কিছু কিছু সভাত যাই দে, এডেও অধ্যক্ষ পর্যন্ত হই ফেলাই, উপাধ্যক্ষ হই ফেলাই, এনগরিও হয়। তো আঁরা তো এডে হনো রাজবন বিহারর কি নয়, অধ্যক্ষ নয়। বনভান্তের শিষ্য এক্কান বিহারর মধ্যে, গুরুর বিহারর মধ্যে যেরকম ভিক্ষু সিরিয়াল অনুসারে আঁরার বউত বড় বড় ভিক্ষু এক্কু টালাইয়ে। তই মেত্তাবংশ ভান্তে এক্কিনে এক্কে জন্মস্থান হিসাবে, এক্কে পরিচিত হিসাবে বেশি এই দে মেত্তাবংশ ভান্তেরে কি চিনে দেরি। কিন্তু এই নয় যে অধ্যক্ষ নয়, উপাধ্যক্ষ নয়। তই এডে অর আবাসিক, মানে বনভান্তের শিষ্য। এই এদ্দুর ফইয্যন্ত এরি কেনে। তই অনারা বেক্কুনে এইয়ান হইতাম চাইদ্দি, মূলত যারা এরকম দেহাইবাল্লাই, শো দেহাইবাল্লাই, এইউন গরে, এইউনরে হয় দে ওই লোকাধিপতি ধার্মিক। তারারে হয় দে কি হনা? লোকাধিপতি ধার্মিক। এমনও বউত কে আছে দে, আঁই শুইন্নি দি, বউত ভান্তে অল এক্কেবারে ডাইরেক্ট হয় দে, আঁই 5000 টিঁয়া দিয়ুম, আঁল্লাই উগ্গা ক্রেস্ট বানাইবে, আঁল্লাই এক্কান ওই কি হাগজর ইয়ান কি হয় দে, N card, N card এক্কান বানাইবে, ফুলর তুরা। আঁই 5 মিনিট হইয়ুম দে, বেশি ন হইয়ুম। কয় মিনিট হইয়ুম দে হনা? 5 মিনিট। এইরকম হতিক্কম ভান্তে আছে, তবে মেত্তাবংশ ভান্তে টাইম বরাবর এক্কেবারে। বউত ভান্তে আছে দে চাইয়ুন ন, হয় দে আঁই 10 মিনিট হইয়ুম দে, কিন্তু ঘড়ি চাইলে 30 মিনিট, ঘড়ি চাইলে কি হনা? এই ইউনো ব্রেক ছাড়া আর, ইউনো কি ছাড়া হনা? ব্রেক ছাড়া। এরকম ব্রেক ছাড়া বউত এমএ পিএইচডি ভান্তে অল ফইয্যন্ত আছে, আছে না নাই? একেবারে ডক্টর ফইয্যন্ত আছে দে এরকম এই ব্রেক ছাড়া ভান্তে। কি ছাড়া ভান্তে হনা? ব্রেক ছাড়া ভান্তে। তো এরকম আঁরা ইউন হইত্তারি দি বড় বড় সভাত মাঝে কিল্লাই, মেত্তাবংশ ভান্তের ক্যারেক্টার ঠিক থাকিলে বেক্কুন হন যায়। আর ক্যারেক্টার ঠিক ন থাইলে ইউন হইতে ভয় আছে, হইতে কি আছে হনা? ভয়ও আছে। কারণ ভয় আছে দে বলতে ইতারার উগ্গা গ্রুপ থাকে, ইতারার উগ্গা কি থাকে হনা? গ্রুপ থাকি ইতারা আবার নাজেহাল গরিবাল্লাই বিভিন্ন প্রকারর ফেসবুকত মাঝে লেহা জোখা শুরু গরি দে। ইতারার গ্রুপ থাকে, শতান শতান, শতাইন্যা গ্রুপ ন থাকে না? বোতল গ্রুপ থাকে তো, কি গ্রুপ থাকে তো হনা? বোতল গ্রুপ থাকে, শতাইন্যা গ্রুপ থাকে, লেসওয়ালা গ্রুপ থাকে। এই লেসওয়ালা গ্রুপ ইউন এডে ফেসবুকত মাঝে লেহা জোখা গরিবো। তো এই ইউন অইলদে লোকাধিপতি ধার্মিক। তারপর অইলদে আত্মাধিপতি ধার্মিক অইলদে যারা আত্মগরিমা গরি, আত্ম অহংকার গরিনে নিজরে বড় দেহাইবাল্লাই যারা এই পুণ্য আদি গরে, দান আদি কুশল কর্ম সম্পাদন গরে, ইতারা হদে আত্মা আধিপতি ধার্মিক। তারপর অইলদে কি? ধাম্মা আধিপতি ধার্মিক। ধাম্মা আধিপতি ধার্মিক কারে কয়? যারা দান আদি কুশল কর্ম সম্পাদন গরিবার সতি মনর মাঝে রাখে দে কি, এই যে দান গরির, এই দানর দ্বারা আঁর নিজর ভিতরে যিউন লোভ দ্বেষ মোহ আছে, ইউন ক্ষয় অক, তৃষ্ণা আদি যিউন আছে, অবিদ্যা তৃষ্ণা আদি আছে দে, ইউন বেক্কুন কি অক হনা? ক্ষয় অক, আঁর নিজর নির্বাণ লাভের হেতু অক। এই দানর দ্বারা বুদ্ধ শাসন উজ্জ্বল অক, বুদ্ধ শাসনর মাঝে যে কুলপুত্রগুন আইস্যে, ইতারা ইউন পরিভোগ গরি, ইতারাও নির্বাণ লাভের হেতু অক, ইতারাও অরহত্ত বলে প্রতিষ্ঠিত অক, ইতারা পরিভোগ গরি, শীল সমাধি প্রজ্ঞা অনুশীলন গরি, শীল সমাধি প্রজ্ঞা অনুশীলন গরি, ইতারাও কি সোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত বলে প্রতিষ্ঠিত অক এবং সকল প্রাণী সুখী অক। সকল প্রাণী কি অক না? সুখী অক। এই উদ্দেশ্য গরি যারা পুণ্য আদি গরে, কুশল কর্ম গরে, ইতারারে হয় দে ধাম্মা আধিপতি ধার্মিক। তই অনারা বেক্কুনে সেই ধাম্মা আধিপতি ধার্মিক অইবাল্লাই চেষ্টা গরিবেন, আর বিশেষ কিছু ন হই না, বেক্কুনে বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল হইনে বেক্কুনে উর্মিক্কে যাইবাল্লাই চেষ্টা গরিবেন দে কেন মনত থাইবো না ন থাইবো? তই বেক্কুনে সংকল্প গরিবেন দে কি, হদে কেউ যদি করে আমারে গালাগালি, দুঃখের সময়ে দে হাতের তালি, হদে আরো দে কলঙ্ক করেন ক্ষতি, শত শত বিদ্রূপ বাণ আমার প্রতি, হদে তাদের তরে জাগে মোর প্রার্থনা, তারা যেন নাহি পায় দুঃখ যন্ত্রণা। এইভাবে মৈত্রী চিত্ত করো সদা প্রসারিত, সকলেই সুখী হোক, ধরা হোক আলোকিত। ধরা হোক কি হনা? আলোকিত। ধরা তো পৃথিবী এরি, ধরা তো কি? পৃথিবী। ইয়ান হইনে আবারও বুদ্ধরে বন্দনা, পরম পূজ্য বনভান্তেরে বন্দনা, এবং এর মধ্যে আঁরার সম্মানিত সভাপতি ভান্তে, এস লোকজিৎ ভান্তে, ভান্তের উদ্দেশ্যে বন্দনা, আয়ুষ্মান ভিক্ষু সংঘ, উপাসক উপাসিকা তথা আঁরা দেবেন্দ্র বড়ুয়া, সুজাতা বড়ুয়া, স্নিগ্ধা বড়ুয়া মৌ, তারা সহ বেক্কুনর উদ্দেশ্যে পুণ্য রাশি দান গরি নির্বাণ লাভের হেতু অক। ওই শেষ দি ইয়ান হইনে শেষ গইজ্জুম, ইয়ানগান সব জাগাত হই, সব জাগাত হই দি কিল্লাই, ইয়ানগান এক্কেবারে মানুষত্তুন যেন উৎসাহ আইবাল্লাই এরিকেনে, উৎসাহ আইবাল্লাই। তো বেক্কুনে হন, বুকে আনো সাহস, মনে আনো বল, নির্বাণ পথে সবাই এগিয়ে চল, এগিয়ে চল। ইয়ান হইনে আঁর ধর্মদেশনা ইউতেই সমাপ্ত গইল্লাম।